คิดเรื่องเจ็บไข้ได้ป่วย คิดเรื่องสุดท้ายก็ต้องตาย หรือบางทีเพิ่นก็ให้คิดเรื่องผมขนเล็บฟันหนัง เกสาโลมาหนังขา ไล่ไปในอาการ 32 เพิ่นแยก ทีแรกใส่ความคิดแยกซะก่อน ว่าเกสาผมโลมาขนหนังขาเล็บทันตาฟันตันโตหนังมังสังเนื้ออาหารมือนาติกระดูกกระดูกมันจังอยู่ในกระดูก ไล่ไปไล่ไปแล้วมันสิแยกเป็นกองเป็นหมวดเป็นหมู่ของมัน นี่เป็นธาตุดิน 20 ธาตุน้ำ 12 รวมกันแล้วเป็น 32 บัดนี้ร่างกายเฮาประกอบแค่ว่าดินน้ำไฟลมก็มีอยู่แค่นี้ บัดสุดท้ายมันเสื่อมสลายตายลง ลมขาดก่อน น้ำ ลมใจ ลมดับไปก่อน ไฟดับที่สอง น้ำดับที่สาม หมายถึงเลือด ที่สี่คือเหลือที่เอ็นกระดูกจังซี้ คิดไปคิดมาเวลาสิเข้ามันก็เข้าเอาเองเด้ บัดนี้สิเป็นวิปัสสนาเข้าไปสู่สมถะ สมถะออกมาสู่วิปัสสนา เดี๋ยวมันสิเป็นเอาเองดอก ให้หา อย่าปล่อยตัวนี้ออก ช่วงนี้มันสิคิดออกหรอก เพราะว่ามันว่าง ช่วงออกมาใหม่ๆ มันโล่งๆ แล้วมันก็ซื่นๆ มันอิ่ม อิ่ม มันอิ่ม นานไปอยากนอนมันหลับ มันก็บ่หลับเลย ครับ ออกมาแล้วมันเหมือนมันมีแฮงแบบ เหมือนร่างกายมัน มันพัก จิตพัก ครับ จิตพักนี่ดีกว่ากายพัก พอจิตพักแล้วกายก็พักเหมือนกัน มันผ่อนมันคลาย ก็เลยเอิ้นว่าปัสสัทธิ ถ้าจิตมันเข้าพักแบบนี้ กายก็ผ่อนคลาย คือมันได้นอนเต็มที่ นั่งอยู่ก็สร้างเป็นคือคนนอนได้เต็มที่ อิ่มเอิบไปเบิด ช่วงนั้นคือว่านั่นแหละ บ่ทันเข้าใจ เข้าใจแล้วบ่ เวลามันเข้ามาจังซี่บาด เมื่อออกมาแล้วให้พิจารณาเลย ลงอนิจจังทุกขังอนัตตา หรือพิจารณาร่างกายให้เป็นธาตุสี่ หรืออาการ 32 เล่นอยู่แค่นี้ มันคิดออกก็ว่าผมขนเล็บฟันหนัง ถ้าคิดเรื่องเจ็บปวดอาจสิได้อยู่ครับคุณพ่อ ก็ซั่นก็เอาตามที่เจ้าของเป็น เรื่องแต่ยังน้อยมานี่ เฮาหาอยู่หากินทุกข์ยากลำบาก กินสัตว์อื่นมาเป็นเนื้อหนังมังสาร่างกายตัวเอง กินไป ร่างกายนี่ฮักแพงมันเพียงใดก็ช่าง มันก็ยังไข้ยังป่วย มันก็ยังบ่ได้ฟังความเฮา บ่มีผู้ใดอยากเจ็บอยากปวดอยากป่วยเนาะ มันก็เป็น คิดจังซี่ก็ได้ เอาตามความรู้เฮาเอง ตามประสบการณ์เฮาเอง ตามหลวงพ่อมันก็ตามบ่ได้หรอก หลวงพ่อไล่เข้าไปฮอดเยื่อในกระดูกพุ้นเด้ แต่ถ้าไปเยี่ยมอันนั้นบ่หนาทันใด เอาตามเจ้าของได้โลด เอาตามหลวงพ่อมันเข้าเยื่อกระดูก เส้นเอ็นน้อยๆ หลวงพ่อก็เข้า หลวงปู่หนึ่งก็ตั้งใจกว่ากันเนาะ เฮายังอยู่ที่อยู่ตามนั้น หลายเรื่องทุกข์ของเจ้าของนั่นแหละ หาอยู่หากิน หลายอย่างในความได้อดได้ทนแบบใด แต่สิ่งที่ได้ฮู้คือว่า ถ้าไปในหม่องนั้นแล้ว มันนอกเหนือการควบคุมเฮาครับ มันเกินที่ มันเป็นสิ่งที่ ผมก็ ลางเทื่อผมก็คิดว่า มันก็ดีคือกัน แบบว่าได้นั่งเล่นจังซี่ นั่งเบิ่งลมหายใจเจ้าของนี่ มันมักมีแนวมาให้เบิ่ง มีแนวมาให้เห็น แบบเห็นอิหยังแปลกๆ ในร่างกายเจ้าของ ในสิ่งที่เจ้าของแบบบ่เคยพ้อ ก็กลายเป็นมันครับ กลายเป็นมัน